తెలుగు కవుల వెలుగురేఖల్ని విరబూయించే కవన వీచిక కవితా శీర్షిక పక్కకి ఒత్తిగిలితే. పక్కకి ఒత్తిగిలితే తగిలిందో వాక్యం. పూర్వం ఒక రాజు తనకి పెళ్ళానికి మధ్య కత్తి నాటాడట. ఎవరు కదిలినా రక్తం పలుకుతుంది. పండిన వేపకాయ హృదయం తీయ తీయగా, చేదు చేదుగా, తడి తడిగా. అంతే, కవిత్వం రాయటం అంటే ఖడ్గంతో సహజీవనం చెయ్యటం. మొద్దుబారటానికి వీల్లేదు, మోడుగా మిగలటానికి వీల్లేదు. అంతే, మోరుగా మిగలటానికి వీల్లేదు. ఒక కొత్త ఊహ. ఒక కొత్త ఊహ పుట్టాలే కానీ పూలకుండీ ఒకటి ఆకాశం నుంచి భూమి మీదకి దిగుతుంది. మట్టిలోంచి ఒక నల్లటి మేఘం అలా ఆకాశంలోకి లేస్తుంది. మట్టిలోంచి ఒక నల్లటి మేఘం అలా ఆకాశంలోకి లేస్తుంది. ఒక కొత్త ఊహ పుట్టాలే గాని రాజకుమారి స్నానం చేస్తే నది ఏర్పడుతుంది. రాకుమారుడొకడు ఒక వెంట్రుక దొరికితే ఆ అందాల రాశిని వెదకటానికి బయలుదేరతాడు. ప్రేమలో పడ్డ రాచకన్య ప్రియుణ్ణి బల్లిని చేసి గోడ కతిస్తుంది. భోగం రంగసాని పిల్లి తల మీద తిల్లిగబెట్టి రసికిల్తో జోదమాడుతుంది. కొత్త ఊహ పుట్టాలే గాని రాజుగారికి 7 కొడుకులే ఉంటారు. వేటకెళ్ళి 7 చేపలనే తెస్తారు. ఎండని చేప అద్భుతమైన కథ చెబుతుంది. పేదరాశి పెద్దమ్మ చంద్రుల్లో కూర్చొని నూలు ఒడుకుతుంది. రాహుకేతువులు చంద్రుణ్ణి మింగుతారు. పిల్లిపోరు కోతి తీరుస్తుంది. చూపుడు వేలు తుపాకీ అవుతుంది. శివుడు నెత్తిమించి గంగ దూకుతుంది. భగీరథుడి వెంట పరుగెడుతుంది. నెత్తి మీద చేతికందేట్టు ఉన్న ఆకాశం ఒక ఇల్లాలి దెబ్బతో అంతనంత దూరం వెళ్ళిపోతుంది. గానుగ గుర్రాన్ని ఈనుతుంది. గానుగ కట్టేసిన గుర్రం ఎవరిదో తేల్చటానికి రాజుగారికి నక్క పనికొస్తుంది. సముద్రంలో నిప్పుబడితే చేపలు చెట్టెక్కుతాయి. ఒక కొత్త ఊహ పుట్టాలే గాని చెరుకుగడ విల్లవుతుంది. పూలు బాణాలవుతాయి. చిన్ని కృష్ణుడు వేలి మీద కొండను నిలుపుతాడు. గోవుల్ని గోపాలకుల్ని రక్షిస్తాడు. అపూర్వ సహస్ర శిరచ్ఛేద చింతామణి రంగం మీదకొస్తుంది. చీకటి పట్టాక నక్క ఒకటి రైతు మరిచిన తోలు పట్టెళ్ల కోసం భూదేవితో బేరమాడుతుంది. మాయల ఫకీరు ప్రాణం 7 సముద్రాల కవతల చెట్టు తర్రలో చిలకలో ఉంటుంది. మంచి దయ్యాలు నిన్ను ఈ ఊరు నుంచి ఆ ఊరికి మూసుకెడతాయి. ఒక కొత్త ఊహ పుట్టాలే గాని జీవితం రకరకాలుగా ప్రత్యక్షమవుతుంది, పరివ్యాప్తి చెందుతుంది, వినూత్న అన్వయ స్ఫూర్తితో అలరారుతుంది. వాస్తవం అధివాస్తవం అవుతుంది. మాంత్రిక మార్మిక పొరలతో అచ్చెరు వందేట్టు చేస్తుంది. ఒక ఊహ పుట్టాలే గాని జీవితమంత మధురంగా కవిత్వం ఉంటుంది. కవిత్వమంత మధురంగా ప్రాణపదంగా జీవితం ఉంటుంది. కవిత్వమంత మధురంగా ప్రాణపదంగా జీవితం ఉంటుంది.